హాయ్ ఫ్రెండ్స్, అందరూ ఎట్లున్నారు? బాగున్నారా? అయితే సరే, నాకైతే ఫుల్ తుమ్ములు, ఫుల్ పడిషం పడేసింది. ఏం చేసేది తెలీదు. ముక్కులో గాలి పోతుండలేదు, నోట్లో గాలి ఇడ్చుకొని ఇడుస్తా ఉన్నాను. అంత కష్టమైతా ఉంది. ఏం చేసేదని తెలీదు. మా అమ్మ దగ్గరికి పోతామా, ఇట్లా ఉందమ్మా, ఏమ్మా చేసేది అనేసి మా అమ్మతో ఒక ఐడియా ఇచ్చా. అంటే నేను రెగ్యులర్గా చేస్తాను, అదే చేయరా, ట్రై చేయరా అనింది. ఏమి లేదప్ప, మిర్రల్ ఉంది కదా, మిర్రల్ ఎత్తకుండా ఒక పిన్నెకి ఎత్తుకొని కుచ్చుకొనేసి దీపంలో బాగా కాల్చుకోండి. అంటే ఫుల్గా కాల్చుకొని దాన్ని పొగ ఇడ్చుకుంటే చాలప్ప, ఫుల్ క్లియర్ అయిపోతుంది. ఏమి ఉండేది, పాలిష్యం శుద్ధంగా క్లియర్ అయిపోతుంది పొద్దున్న లోపల. సో మీరు ట్రై చేసింటే కన్నా కమెంట్ చేయండి, ట్రై చేయలేదంటే ట్రై చేసి కమెంట్ చేయండి. మీకు ఎట్లా ఉంటే కన్నా క్లియర్ అయిపోతుంది. ఉంటా మరి, లైక్ చేసుకోండి మరికుండా.